জীবনে ভূত দেখি নাই, তবু মরে ভূতের ডরে। আরে! আসসালামু আলাইকুম প্রাণপ্রিয় ভিউয়ার্স সকল, আশা করি আপনারা সব ভালা আছইন। আলহামদুলিল্লাহ ভিউয়ার্স সকল, আপনারা সবর দোয়ায় আমি ভালা আছি। তো ভিউয়ার্স সকল, আজকে আমি আপনারারে লইয়া যাইমু আমরার সিলেটর জৈন্তার একটা জাগা আছে, জাগার নাম হচ্ছে ডিবির হাওর। তো ভিউয়ার্স সকল, আশা করি আপনার ভিডিওটা ভালা লাগবো, আর লগে থাকবা, সারা ভিডিও দেখবা এবং অন্য জাগা শেয়ার করিয়া। আর ভিউয়ার্স সকল, প্লিজ আপনারা সবে আমার সাপোর্ট করুক্কা বেশি বেশি করিয়া, আর বেশি বেশি করে আমার ভিডিও দেখুক্কা, আর আপনারা সবে মিলিয়া বেশি বেশি জিনিসটা শেয়ার করুক্কা। ভিউয়ার্স সকল, আপনারা বুঝরা, কারণ ফার্স্ট থাকি লাস্ট পর্যন্ত আমি এখনো ইউটিউবর পিছনে আছি। আর বুঝরাও, কারণ ব্লগ করতে ইনভেস্ট করা লাগে, আর বাক্কা আমি ইনভেস্ট করছি, ইনশাআল্লাহ সামনে দিয়ে করিয়া যাইমু। ভিউয়ার্স সকল, আপনারা যারা যারা আমার চ্যানেলে নতুন ভিডিও দেখরা আমার, তো অবশ্যই আপনারা অন্য সাবস্ক্রাইব মারি bell icon press করতে ভুলবা না। আর যারা যারা আমার চ্যানেলে সাবস্ক্রাইব মারি আছইন, তারা ওয়েলকাম। আর আমার লগে আছইন আমার বন্ধু অকল, বন্ধু অকল আছইন আমার লগে, দেখতা পাররা ভিউয়ার্স। কিছু কও আমার বন্ধু সৌরভ আর বন্ধু অমিত। বন্ধু কিছু কও। বেশি ঠান্ডা, লন্ডনর মাটি। জ্যাকেট উকেট লাগাইয়া, কোট উট লাগাইয়া আমরা বারইছি। আর দেখরা এনে সব ক্লিন মাস্টার অই গেছি আমরা। আর ভিউয়ার্স সকল, দেখাইরাম আমরা সবটা। আর ইনো ডিবির হাওরে যাইতে অইলে কিলা কিতা করা লাগবো, কুনান দিয়ে গাড়ি তুলা লাগবো, কত টেকা ভাড়া এবং হিনো গিয়া নৌকা ভাড়া কত টেকা, আমি আপনারারে সম্পূর্ণ বিস্তারিত কইমু ভিডিও লাস্টে। তো সারা ভিডিও দেখবা ভিউয়ার্স সকল। তো ভিউয়ার্স, দেখতা পাররা আমরা রাস্তার মাঝখানো একটা খুব সুন্দর একটা বিল পাইছি, সুন্দর লাগে দেখিয়া, আপনারা দেখতা পাররা ভিউয়ার্স সকল, খুব সুন্দর। ভিউয়ার্স সকল, ডাকাতি করাত আইছি। আর তুমি কিতা বা? এও ডাকাতি করাত আইছে। জাগাটা কিন্তু খুব সুন্দর জাগা, জানি বন্ধু অকল। জাগাটা সুন্দর। হ্যাঁ, কিতা কস? খুব সুন্দর জাগা। ওই, এটা ফটো তুলিও দে, ওই, ওই। তো ভিউয়ার্স, আমরা থামছি, চা বু খাইমু। হোটেলো খাইমু, হোটেলো। জাগার নাম কিতা তোর বস? হোটেল কিতা? জাগার নাম কিতা? দরবস। দরবস। ও ভাই, জাগার নাম কিতা? দরবস। ভাই, ভাই। ডিবির হাওর যে জাগা, জাগার নাম কিতা ভাই? তো ভিউয়ার্স দেখরা, ই জাগা অইছে দরবস্ত বাজার। আপনারা যারা ডিবির হাওর যাইবা, তারা জৈন্তাপুর যাইতে সময় ই বাজার পাইবা। আপনারা লামিয়া চা নাস্তা খাইতে পারবা। তো ভিউয়ার্স, আমরা এখন হোটেলো আছি, চা খাইমু এখন আমরা হোটেলো। চা বু খাইয়া আমরা রেস্ট লইয়া যাইমু। ইটা পড়ছে দরবস্ত বাজারর হোটেল। তো ভিউয়ার্স, দেখতা পাররা আমরা প্রথম আছলাম জৈন্তাপুর, জৈন্তাপুর রাস্তা পরে আমরা ও বাইরের রাস্তা একটা গেছে, রাস্তা ইয়া হামাইছি। ইটা অইছে আপনার একটা ডিবির হাওর কি জাগার নাম। শাপলা বিল আছে, আমরা শাপলা বিল সামনে যাইমু আস্তে আস্তে। আর সম্পূর্ণ ডিটেলস আমি আপনারারে বালা মতে লাস্টে কইমু, কিলান আওয়া লাগে। আচ্ছা চাচা, আমরা একটু লোকেশন দেউক্কা, কিতা কইলা, কিতা ফুল নিবি যাইবো না কিতা, ওগুলা? ফুল বলতে মনে করো 12টার পরে ও ফুলটার কি এখন তো ওই ফুলটা সুতরানি, আর 12টার পরে আপনার ফুলটা নিবি যায়। নিবি যায়। আবার বিকাল মনে করো যে ঠান্ডা পড়ে 4টার দিকে, ও 4টার দিকে আস্তে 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 আবার তার আর এখন থাকি মনে করো আরো 1 ঘন্টা পরে একবারে মুজি যাইবো। নিবি যাইবো। শাপলাটা মনে করো একবারে মুজি যায়। সো ভিউয়ার্স সকল, আপনারা দেখতা পাররা আমরা বর্তমানে ডিবির হাওরো আছি। সো ওইটা হচ্ছে পিকনিক স্পট। হ্যাঁ। সো আমরা এখন পিকনিক স্পটো আইছি। আইয়া নৌকা ভাড়া করছি, নৌকা ইনো দাম আছে। ও সাইডে দি গেলে 4, 3, আর ও সাইডে দি 4, মানে 300, 400। তুলমু, তুলমু, সব তুলমু। সো ভিউয়ার্স সকল, আমরা এখন আছি, আমরা এখন ডিবির হাওরো আছি, আমরা আপনারারে ডিবির হাওর দেখাইমু এখন। আচ্ছা, বুঝছি, বুঝছি। 12টার আগে আওয়ার চেষ্টা করবা, কারণ 12টার পরে আইলে ফুল মুজি যাইব। ফুল গুন যেগুলো শাপলা যেগুলো আছে, এগুলা আবার মুঞ্জি যাইব। ওকে, সো আমি আপনারারে এখন দেখাই। কিতা বে, তোমরা ফটো তুলতে বেহুশ অই যাও নি বে? ফটো তুল। তো ভিউয়ার্স, আপনারা দেখতা পাররা, আজকে আমি আপনারারে লই আইছি, আমি মানে আমরা, আমার ফ্রেন্ড অমিত আর সৌরভ। তো আপনারারে দেখাইলাম ডিবির হাওর, বাট ইটার নাম অইছে কেন্দ্রীয় হাওর, ডিবির হাওর সাইডে। তো আপনারা মাস্ট বি কেন্দ্রীয় হাওরো আইবা, I mean ডিবির হাওরো আইবা, আর প্রাকৃতিক সৌন্দর্য অনুভব করবা। আপনারা মাস্ট বি 12টার আগে আওয়ার চেষ্টা করবা, কারণ 12টার পরে আইলে এগুলা শাপলা যেগুলা আছে, এগুলা আপনার নিবি যায়। তো আপনারা মাস্ট বি 12টার আগে আওয়ার চেষ্টা করবা। আর নৌকার ভাড়া উড়া বিস্তারিত কিলা নেওয়া লাগে, আমি আপনারারে ভিডিওর লাস্টে কইমু। লগে থাকবা, সারা ভিডিও দেখবা। জানি না আপনারারে কতটুকু এন্টারটেইনমেন্ট দিতাম পারমু, বাট চেষ্টা করমু আপনারারে আমার সর্বোচ্চ দেওয়ার লাগি, কারণ আপনারা জানি না দুই সাইডে দিয়া পানি দেখতা পাররা, কারণ পানি পড়ি গেলেও শেষ। আগুই না। এ ভাই, এ ভাই, ইটা করিস না, ইটা করিস না, ইটা করিস না। এই, নাই মারিস না। তো ভিউয়ার্স সকল, আমি এখন যাইমু, একটা মন্দির আছে, আপনারারে মন্দির দেখানিত লইয়া যাইমু। তো লগে থাকউক্কা, আর আমরার লগে আছইন, আমরার মাঝি ভাই আছইন। ভাই, নামটা কিতা? আমার নাম জহুরুল ইসলাম মুন্না। জহুরুল ইসলাম মুন্না। জি। সো আমরা এখন ওটার জাগার নাম কিতা, জাগাটা কেনে ই মন্দির অইলো এবং মন্দির অওয়ার কারণ কিতা এবং ই মন্দিরো কে আছলা সম্পূর্ণ আমরা জানমু। তো আপনারা জাস্ট লগে থাকউক্কা, আমরার দেখতা পাররা। খুব ফাটাফাটি সিন, দেখতা পাররা ভিউয়ার্স, অসাধারণ, অসাধারণ জাগা। ই জাগার কথা কইয়া আপনারে শেষ করতাম পারতাম না। তো ভাই, ই যে জাগাটা, যে মন্দির দেখলাম আমরা, ই মন্দিরটা ইনো অওয়ার কারণ কিতা বা ই মন্দিরো কে আছলা? কেনে ই মন্দিরটা বানানি অইলো? জিনিসটা আমরারে বুঝাউক্কা। মানে জৈন্তাপুর পার অই আইছুন। জি। অনো জৈন্তাশ্বরী আছে, জৈন্তাশ্বরীর ভিতরে রাজার অনো আগে থাকতা তাইন। প্রায় সময় অনো মানে বসবাস করতা। তাইন প্রায় সময় ও জাগার, ও যে আমরা যে জাগাত আছি বর্তমানে, জি। ও জাগাত তাইন প্রায় সময় দুই দিন বাদে বাদে, একদিন বাদে বাদে অনো আইতা। তাইন ইনো আওয়ার কারণ অইলো মানে ওই যে বর্ডার কান্দা, তাইনর মানে ওই যে একটা আকর্ষণ আছলো যে জাগাটা দেখার লাগি। খুব একটা মানে সুন্দর জাগা। সব সময় কি প্রায় ও যত বছর আছলো ও সেম ওটা ফুল কোন সাদা, সাদা ফুল আছলো আরো আগে, এখন সাদা ফুলটা নাই, লাল ফুল। প্রায় এগুলা এখন নাই, ওগুলো কেনে? এটা মানে আল্লাহর একটা মানে ফুটের না। ফুটের উদ্বোধন আর কি। যেমন আগে সাদা আছিল, এখন আবার লাল। লাল। তো তাইন প্রায় সময় ও জাগাত আইতো। এখন তাই প্রায়, তাইন মনে করুক্কা কত আগে বছর মরছে আমার খেয়াল নাই তেমন। তো তাইন যে অনো আইতা প্রায় সময়, ও একটা আর কি ধরার লাগি, অনো একটা ঐতিহ্য রাখার লাগি, তান মানে একটা স্মৃতি রাখার লাগি ও জিনিসটা করা। রাধা না, রানী নাইতা না। তাইন ইগুন তাইন মনে করুক্কা যে তাইনর যে বিয়া শাদী হইন, ই করার মানে আগ পর্যন্ত তাইন অনো আইতা। আর প্রায় সময় আইতা, বুঝছি, বসবাস তাইন করতা। ভ্রমণও আইতা, ফাঁকানিত আইতা। হ্যাঁ, ফাঁকানিত আইতা। এর জন্য তাইন যে মারা গেছে, ও একটা স্মৃতি করার লাগি মানে ওটা জিনিসটা করা। সো ভিউয়ার্স দেখতা পাররা, ওটা অইছে ও মন্দির, যে মন্দিরর কথা আপনারারে আগে কইছি আমরা। সো ই মন্দিরো এখন কিতা নাম কইছলা? নাম? রাজার নাম কিতা কইছলা ভাই? ও ভাই, রাজার নাম কিতা কইছলা? বিজয় সিং। সো দেখতা পাররা ভিউয়ার্স সকল, ওটা অইছে ও মন্দির। আর ই মন্দিরর নাম অইছে ভিউয়ার্স বিজয় সিং। নানি? হয়। Thank you ভাই। ও বা ফটোগ্রাফার, দেখি ও ভাই আও। বন্ধু, তুমি কিছু কও, সৌরভ। ভিউয়ার্স সকল, আমরা এখন মন্দিরো আছি। নানি? অয়। এই মন্দিরর নাম কিতা? ভিডিও 12টা বাজে। লাতুই ওরে, ওগু। আচ্ছা। জীবনে ভূত দেখি নাই, তবু মরে ভূতের ডরে। আরে, চাঁদ উঠেছিল গগনে। ভূতর গল্প শুনি প্রতিটা ঘরে ঘরে, জীবনেও ভূত দেখে নাই, তবু মরে ভূতর ডরে। তো ভিউয়ার্স, আমরা অত সময় ফটো টটো তুলছি, ফটো টটো তুলিয়া এখন আমরা যাইমু, আবার নৌকাত উঠমু। আর আপনারা তো দেখছইন, এখন মানুষ অকল আছলা, আগে বেশ মানুষ আছলা না, বাট আরো আস্তে আস্তে মানুষ অইবা। আপনারা পাশে যতটুকু আমি আপনারারে দেখাইছি, তো আশা করি আপনারার ভালা লাগবো। সো ভিউয়ার্স, দেখতা পাররা, আমরা এখন নৌকা আবার যাইরাম গিয়া, ব্যাক অইছিলাম, যেন থাকি আমরা পয়লা উঠছিলাম। সো আমরা এখন আবার যাইরাম গিয়া। আশা করি আমরার আজকে ব্লগটা আপনারারে যতটুকু পারছি দেখাইছি, আপনারার ভালা লাগছে। কিছু কওবা তুমি তাইন? কিতা কইতাম আর, মাথা উতা সবতা ঘুরা, নৌকা কোন সময় ডুবি যাইবো, আস্তে বে ভাই। তো ভিউয়ার্স, দেখতা পাররা, আমরা আপনারারে দেখাইছি যে মুখে এখন, আর আপনারা must be try করবা। আবার আগে, 12টার আগে, আর এখন দেখতা পাররা আপনারা এখন সবতা নিবি গেছে, ফুল উল দেখতা পাররা নিবি গেছে। তো বন্ধু, সিলেটি আবার কইলাম। সিলেটি! কেলা হইতো নি মামা? হইতো। লবণর দাম কম তো নি? নাই না লবণ, লবণ নাই না, পিয়াইজ নাই। না খালি ফুল। তো ভিউয়ার্স সকল, আমরা তো আপনারারে এখন ডিবির হাওর দেখাইলাম, এটা নাম হচ্ছে কেন্দ্রীয় হাওর, আমরা আপনারারে দেখাইছি। তো ওখানে এই জায়গায় যাইতে হইলে কিলাখান আওয়া লাগবো, সিলেট থাকি ইনো আইতে মোট কত টাকা ভাড়া ওরা যাইবো বা কিলান কিলান আওয়া লাগবো, সম্পূর্ণ আমরার গাইড ভাই আপনারারে কইবা। সিলেট থাকি আইতে হইলে প্রায় 35 থাকি 40 কিলোমিটার লাগবো ডিবির হাওর বা কেন্দ্রীয় হাওর লাল শাপলা বিল আইতে হইলে। তো যদি আমরা বাসে I, local bus, local বাসে আইলে জনপ্রতি 40 টাকা লাগবো। কোন লামাই দিবা নিয়া? আনিয়া জৈন্তাপুর নামাই দিব। জৈন্তাপুর থাকি যে কোনো সিএনজি, অটো বা রিক্সারে কইলে যে ডিবির হাওর বা কেন্দ্রীয় হাওর লাল শাপলা বিলো যাইতাম, তে রিক্সারে 20 থাকি 50 টাকা দিলে হইব। আর যদি আমরা সিলেট থাকি গাড়ি রিজার্ভ করি, যেমন CNG, pick up, লেগুনা যা আছে, আমরা ওখান থেকেই মনে করি যদি রিজার্ভ করি, এটা ড্রাইভারের সাথে আমরা যত রিজার্ভ করি, এটা তারা মানে নিজের মধ্যে মীমাংসা করিয়া আওয়া যায়। আর বিশেষ করে যদি আমরা বাসে আই, তো বাসে মানে জনপ্রতি যদি বাসে একেবারে সিলেট থাকি লাল শাপলা বিলো আওয়া লাগে, তো তার মানে টোটালি 80 টাকা খরচ হইব একজন প্রতি। আর ইনো আওয়ার পরে যেমন ইনো দুইটা পার্ট আছে, একটা আছে ডিবির হাওর লাল শাপলা বিল, আর একটা আছে কেন্দ্রীয় হাওর লাল শাপলা বিল। তো আমরা যে ডিবির হাওর লাল শাপলা বিল, আমরা অর্থাৎ মানে আমরার ফিস আছে 300 থাকি আমরা 350 টাকার মধ্যে। আর ডিবির হাওর আছে আমরা 400 থাকি 450-র মধ্যে আমরা একটা ফিক্সড, উপর থাকি আমরা একটা ফিক্সড করার মাধ্যমে আমরা এর থেকে আমরা কমও লই না, বেশিও লই না। আচ্ছা, এখন ধরো এখন বালা মনে করো মানুষ বালা কেউ না বালা আইলো, বালা অজান্তে মানুষ আইলো, 1টার সময় আইলো, বিকাল 1টার সময় আইলো। জি। তাহলে এই তো মনে করো আইনো বালা 5টা বাজি গেল। জি। এন থাকি যাওয়ার পরে তার কোনো সমস্যা, কোনো কিছু হওয়ার সম্ভাবনা আছে নি বা কোনো ধরনের কোনো প্রবলেম আছে? প্রবলেম হওয়ার কোনো অইব নি? জি নাই, ইনো আওয়ার পরে আমরা সেফটি কতটুকু? আমরা সেফটি কতটুকু, যেমন মনে করো যদি একটা মানুষ যদি আইনর আশ্রয় লয়, যতটুকু তার আইনর আশ্রয় গিয়া যতটুকু তার সেফটি হইতে পারবো, ইনশাআল্লাহ আমরা লাল শাপলা বিলে আওয়ার পরে আমরা অতটুকু তার সেফটি দিয়া দিতে পারবো। যদি হে 1টার সময়, যদি হে 5টার সময় যাইতে চায়, ইনশাআল্লাহ কোনো সমস্যা হইতো না। 5টা একেবারে তার সন্ধ্যা পর্যন্ত তার কোনো নিশ্চিন্তায় যেতে পারবো, ইনো কোনো সমস্যা না, কোনো ডর, কোনো ভয় ভীতি কোনটা নাই ইনো। ঠিক আছে, ধন্যবাদ ভাইরে। তো ভিউয়ার্স সকল, আপনারা দেখছইন, আমরা আপনারারে দেখাইছি, আশা করি আপনারা বুঝতা পারছইন আর কিলান আওয়া লাগে না আওয়া লাগে সম্পূর্ণ আপনারা দেখতা পারছইন। তো আপনারা আইবা, মাসে ভিজিট করবা ইয়া, আর অবশ্যই আইলে ভাইরে পাইবা। তো ইনশাআল্লাহ। ভিউয়ার্স সকল, ভালা থাকউক্কা, অদূর পর্যন্ত দেখা অইবো অন্য সময়। প্লিজ। ভিডিও। ধান কাটা সিজন আইছে, খবর লাগাইস। ধান কাটা তো আরম্ভ হয়ে গেছে। হয়ে গেছে। তো ভিউয়ার্স, দেখতা পাররা, ওটা হইছে মেইন রোড, আপনারা বাদিয়া আইবা, বাদিয়া ডিরেক্ট আপনারা ওই রোড দিয়া হামাই যাইবা। রোড দিয়া লেখা আছে, দেখতা পাররা আপনারা, ও ডিবির হাওর লেখা আছে। আপনারা বিশ্ব রোড দিয়া আইয়া, ও রোড দিয়া হামাই যাইবা, আবার হামাইয়া রোড দিয়া আপনারা যাইতা একবার। একবার সুজা গিয়া গিয়া ডাইরেক্ট ডিবির হাওর আপনারা যাইবা গিয়া। পুরো লেখা আছে ডিবির হাওর, আর ও বর্ডার গার্ড, ডিবির হাওর বর্ডার গার্ড, আপনারা ওটা দেখলো, বিশ্ব রোড আইলে দেখলো, আপনারা চিন্তা করবো, ও লেখা আছে, ও ফটোটা আছে, ও বর্ডার গার্ড। ডিবির হাওর। বর্ডার গার্ড ডিবির হাওর লেখা আছে ইনো। এরপরে অনো ফটো দেওয়া আছে, আপনারা দেখতা পাররা ভিউয়ার্স সকল। সো আপনারা আইবা। তো ভিউয়ার্স অকল, আমরা এখন আছি হরিপুর, অনো মানে হালকা খাওয়া দাওয়া করমু। আমরা এখন পেটো ভুক লাগছে, খাইমু। খুব জনপ্রিয় রেস্টুরেন্ট, অনো আইবা, আইয়া খাইবা সবে। খুব ভালা রেস্টুরেন্ট। খুব ভালা রেস্টুরেন্ট। এ ভাই, কিছু বলে যান। ভাই, পেটো ভুক লাগছে, ওদি বান্ধিয়া রাখতে কাম অয় না। আর মুখর অবস্থা শেষ। শেষ, শেষ। শেষ। কিতা কিতা আছে ভাই? দেউক্কা চাইন আমরা তুরা একটু দেখি। এই যে বক পাখি। বক পাখি না নি? হ্যাঁ, এটা বক পাখি। এটা পিস হিসাবে না কিতা? এটা পিস হিসাবে। পিস কত করি? ভাত মনে হয় কমপ্লিট 150 টাকা। আচ্ছা, এটা? এটা ডাউক পাখি। ডাউক পাখি, এটা কত করি? এটা 140 টাকা। ভাত সহ নি? জি। আচ্ছা। এটা এটা? হচ্ছে বালিয়াস। বালিয়াস, এটা পিস কত করি? এটা 130 টাকা। আচ্ছা, আচ্ছা। সব ভাত সহ না নি? হ্যাঁ, সব। আর এটা? ভাত সহ। এটা পোল্ট্রি মুরগি। এটা কত করি? এটা 70 টাকা। দে মামারটা পাইলে ওগুলি দে পুরা। ঠিক আছে, মামার দোকান আপনারা আইবা। আইতা কিতা আর? কিছু করার নাই ভিউয়ার্স, মজা খাইতে অইলে বাবুল রেস্টুরেন্টে খাইতে অইবো। আর এটা জনপ্রিয় রেস্টুরেন্ট, তো আপনারা মাস্ট বি আইবা, আইয়া খাওয়া দাওয়া করবা এবং স্বাদ গ্রহণ করবা, সব তো আপনারা দেখছেন আছে। এটা খানি মজা, এটা খানি আলাদা এক মজা। আলাদা এক মজা। খাইয়া দেখবা। ভিউয়ার্স, আমরা খাওয়া দাওয়া করলাম, আপনারা দেখরা, কিতা খাইছি আমরা? গুডুবি। তুই রাখি দিয়ে খাইরাম। যে মজা, যে মজা। সো ভিউয়ার্স, আপনারা দেখতা পাররা আমি এখন বাসাত যাচ্ছি। আর এন্ডিং করতে পারছি না, এন্ডিং করতে না পারার কারণে আমি এখন বাসাত এন্ডিং করে লিমু। সো ভিউয়ার্স অকল, আশা করি আজকে ভিডিওটা আপনারা ভালা লাগছে। অবশ্যই ভিউয়ার্স, ভালা লাগে থাকে লাইক দিবা, কমেন্ট করবা এবং শেয়ার করবা, শেয়ার করে অন্য দেখার সুযোগ করে দিবা। আর please, please, please আপনারা আমার চ্যানেল সাবস্ক্রাইব মারি বেল আইকন বাজাইতে ভুলবা না। আর ভিউয়ার্স, আমি আসলে দুঃখিত, বিকজ আজকে ভিডিওটা বেশি লম্বা অই গেছে, কারণ কিছু করার নাই। জায়গাটা তো সুন্দর, আপনারা সারা ভিডিও সুন্দর করি দেখাইন গিয়া ভিডিওটা একটু লম্বা অই গেছে। So sorry viewers, ইটা লাগিয়া। আর কিলাখান যাওয়া লাগে আপনারা মোটামুটি বুঝতা পারছইন। আর আমরা যাইতে সময় একটা মিস্টেক করিছিলাম, মিস্টেকটা আমরা একটা ভুল রাস্তা হয়ে গেছিলাম। সো ইটার লাগিয়া, বাট আপনারা আমরা লাস্টে যে সিনটা, লাস্টে আমরা যেন থাকি মানে আইছি, ওই জায়গায় আপনারা যাইবা এবং লাস্টে আপনারা সিনটা আইছি যে রাস্তার মাঝে লেখা আছে জৈন্তা ডিবির হাওর, আপনারা ওই রাস্তায় হামাই দিবা। তা আশা করি আপনারা ভিডিও যদি সারা দেখবা মোটামুটি আপনারা বুঝতে পারবা। আর ভিউয়ার্স অকল, যেগুলা মিস্টেক আছে অবশ্যই ওগুলা আপনারা ক্ষমার দৃষ্টিতে দেখবা। সো ভিউয়ার্স অকল, ভালা থাকবা, দেখা অইবো অন্য কোনো দিন নেক্সট ব্লগ, নেক্সট কোনো জায়গা। তো সময় ভালা থাকবা, সুস্থ থাকবা। Peace.